কুমারপাড়াত রুফটপর উপরে, আমি মনে করছি যে বুফে মেবি আয়োজন করা অইছে, বাট বা রুফটপর উপরে সামথিং কিছু। গিয়া দেখি না, নিউলি ওপেন একটা রেস্টুরেন্ট ওপেন অইছে। আর আসসালামু আলাইকুম, welcome to Sylheti Foodies Vlog. যে কুমারপাড়াত ব্ল্যাক অলিভ নামে একটা রেস্টুরেন্ট ওপেন অইছে, যেটা ঠিক সিলেট গ্রামার স্কুলর অপোজিটে অ্যান্ড ওয়েস্টিনর উপরে, আপনারা গেলে দেখবা। আর রেস্টুরেন্টটা একটু রুফটপর আদলেই বানানি অইছে। যাই হোক, অ্যান্ড রেস্টুরেন্টর এনভায়রনমেন্ট থাকি ধরিয়া everything was perfectly okay. যাই হোক, রেস্টুরেন্টর খানির কথা কইতে গেলে আমি সবসময় কই, সবর test different different অয়, সবর টেস্ট একলাখান অয় না। চিকেনটা পারফেক্টলি কুকড আছিল, ফ্রাইড রাইসও ঠিক আছিল, and pasta and other সালাদ সব পারফেক্টলি আছিল। আর চিকেনটা ওয়েললি কুকড অইছে, যার কারণে খাইতেও মজা লাগছে। অ্যান্ড যারা যারা ব্ল্যাক